ชิ้นใหญ่ๆ เลยค่ะ สวัสดีค่ะ มา มาค่ะพี่น้อง คลิปนี้จัดตามคำขอนะคะ เอาส้มปลาฝากก่อนค่ะ เดี๋ยวส้มอื่นๆ สิตามมานะคะพี่น้อง มา มาค่ะพี่น้อง ส้มปลาฝากค่ะ ป๊าด บ่ทันได้กินข้าวกะติดมือแล้วค่ะ แซ่บค่ะพี่น้อง พริกมีสารพัดพริกเลยค่ะ กระเทียมค่ะ พริกกะเหรี่ยงเฮานี่ค่ะ หอมดีพี่น้อง ชิ้นใหญ่ๆ เลยค่ะ คาวตองค่ะพี่น้อง ผักคาวตองหรือว่าผักคูผัก ลิ้นพันกัน ผักคาวตองค่ะ พริกกะเหรี่ยงค่ะ พริกนี่บ่เผ็ดเด้อค่ะพี่น้อง แต่ว่าแซ่บแซ่บ ถ้าพี่น้องเห็นลองซื้อมากินเบิ่งเด้อค่ะ มีความเผ็ดนิดเดียว แต่ว่ากรอบหวานค่ะ ข้าวติดมือพี่น้อง ส้มปลาเจ้านี่ เพิ่นแพ็คแบบ แพ็คซีลมาอย่างดีเลยเด้อค่ะพี่น้อง เฮ็ดแบบสะอาดเลยค่ะ แต่ว่าคันผู้ใดบ่กินดิบก็เอาไปทอดไปย่างเด้อค่ะ หอมค่ะ แซ่บค่ะ พิมพ์ซื้อมาแต่ตลาดนัดใกล้บ้านนะคะ แพ็คซีลมาแบบอย่างสะอาดเลยค่ะ ก็คือเพิ่นก็รับคนอื่นมาอีกทีหนึ่งนะคะพี่น้อง กินผักกาดขาวก่อนค่ะพี่น้อง เผ็ด ปิดท้ายด้วยมะระจักคำค่ะพี่น้อง อ่อนดีขนาดค่ะ แซ่บค่ะพี่น้อง เลิศขนาด ขอบคุณหลายๆ เด้อค่ะ ขอบคุณทุกๆ กำลังใจค่ะ ถ้ามักพิมพ์ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ทางช่องแหน่เด้อค่ะ เจอกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ